บ่ดี ความที่หัวใจบ่เต้น คาดการณ์ความน่าจะเป็น ที่เห็นคือเธอบ่แคร์ บ่ได้มีอาการแทรกซ้อน บ่มีแม้ฮอยบาดแผล แต่เป็นแรงคือเจ็บแท้ คือจั่งสิตาย โอ้ สมองเบลอ เมื่อเธอบอกว่าเลิกกัน อาการโคม่ากะทันหัน เข้าขั้นหัวใจวาย บ่ดนก็ตาย บ่นานก็คงสิ้นใจ สิมีชีวิตต่อไปแบบใด คงขาดใจ เมื่อบ่มีเธอ จักสิอยู่จั่งใด ชีวิตอ้ายจั่งสิรอด สายใจอย่าฟ้าวถอด รอก่อนถือว่าขอกัน เจ้าสิไปกับเขา ฮู้ดีความฮักสิพัง แต่เป็นหยังบ่รู้โตนกัน ซังกันแท้บ่ เอ้ย สมองเบลอ เมื่อเธอบอกว่าเลิกกัน อาการโคม่ากะทันหัน เข้าขั้นหัวใจวาย บ่ดนก็ตาย บ่นานก็คงสิ้นใจ สิมีชีวิตต่อไปแบบใด คงขาดใจ เมื่อบ่มีเธอ เออ ขอเสียงคนที่มีภาวะแทรกซ้อนหน่อยเร็ว สมองเบลอ เมื่อเธอบอกว่าเลิกกัน อาการโคม่ากะทันหัน เดี๋ยว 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 เข้าขั้นหัวใจวาย เออ เฮ้ย เดี๋ยว เออ ห้าสุกปากสวย บ่คิดบ่เครียดอีหยังเนาะ เอา เจ้าหน้าที่ครับ เจ้าหน้าที่ครับ เจ้าหน้าที่อยู่ไสเนาะ มาที่นี่เนาะ ผีบ้าคือเทิงฮ้านเวทีแล้วบัดทีนี้ ผีบ้ามันแต่แม่มึงใส บ่แม่นผีบ้า บ่แม่นผีบ้า ผีหยังบัดทีนี้ ผีสวยเนี่ย ปาด อุ้ย พี่น้อง มานั่งเป็นย่อม เป็นย่อม คือจำเงินล้านเขาถือกันแท้บัดเนี่ย สวัสดีค่ะ พี่น้องบ้านเสียว มีคนผู้ผู้ ไหนใครอยู่บ้านเสียวยกมือขึ้น ยกให้หยังบัดทีนี้ ใครอยู่นาว่ายกมือขึ้น ให้เขายกมือให้หยังบัดทีนี้ ใครยังไม่มีผัวยกมือขึ้นค่ะ สมน้ำหน้าผู้ให้ล่ะ แต่นายให้เนาะ นายให้นายขาด อันใด โอ้ ใหญ่กลัวเงินมาให้ บ่แม่นผู้นี้บ่ พาไปยืนพวกผู้บ่าวอยู่เลาะไฟแดงน่ะ ขอบคุณค่ะ อันหยังเกาะ แม่ฮ้างมหาเสน่ห์ เพลงพรศักดิ์ติ จะมาแต่ไสล่ะทิศ ทิศพร้อมติ โอ้ย สิเว้าโพด โอ้ย คุ้มเซิงมัน อย่าจะมาเซิงมันถอดค่อยทอปมือเนี่ย คุ้มเซิงผู้ใด มือคีย์บอร์ดบ่ มือคีย์บอร์ดบ่ได้ มือคีย์บอร์ดเขามีอิหยังกันแล้วกับมือกลอง มึงเอิ้นหยังก่อว่าหัน มึงเอิ้นกูอิหยังก่อว่าหัน เอ้า ทิศบ่แม่นบ่ ทิศแม่มึงติ กูว่าแม่นทิศ กูว่าแม่นทิศ อิหยังล่ะมาที่นี่ กูเป็นจาน โอ้ย กูบวชโดน อิหยังล่ะ โอ้ย แม่อากูมาอีกแล้ว ขอบคุณค่ะ ว่าไปเทินค่ะ 5 บาทก็เอาค่ะ ว่าแต่แม่นเงินติดหีหมาก็นำกิมเอาค่ะ โอ้ย ละละ จื่อได้แล้วนี่ พี่นึก พี่นึก นึกหยัง นึกบ่ออก โอ้ย สำเนียงเอานะจอยเนาะ โอ้ อ้ย ไปหลายบ้านผ่านหลายเมี่ยงพ้อหลายหม่อง มื้อคืนนี่เล่นอยู่อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี มาพี้ มึงมาไปยืนไกลแม่งแท้ บอกกับไผเดี๋ยวนี้ เว้าผู้เดียวนี่ล่ะ จะมาแต่ไสนะ บอกไม่เบิ่ง ขออนุญาตกราบสวัสดีพี่น้องพ่อแม่ชาวบ้านสวาด บอกหยังนะ บอกไม่เบิ่ง เอา สวาดกับเสียวก็เสียงเดียวกัน โอ้ย พี่น้องชาวบ้านเสียว พี่น้องชาวตำบลบ้านเสียว อำเภอนาหว้า ทุกๆ ท่านนะคะ ว่าสิล่าช้า ว่าแม่นหยังได้แม่เดินทางเกือบ 500 กิโลเนี่ยมาเนี่ย แต่สิมาฮอดเฮา เออ เพื่อนสาวกูสิบ่มาดอกเนาะมื้อนี้เนาะ ผู้ใดเพื่อนสาวเจ้า อีโอ เจ้ามีหมู่มานำบ่นี่ เอามีหมู่นำ มันคือสิบ่มาดอกติ จักแล้ว ล่าเอ้ย อยากเห็น อยากเห็นผู้ใดเดี๋ยวนี้ อยากเห็นผู้สร้างสรรค์งานการแสดงนี่ อยากเห็นหัวหน้าหนุ่มผู้นำทีมงาน อ๋อ อยากเห็นหัวหน้าหนุ่ม เออ จักเราอยู่ไสบ่ทีนี้ แม่น แม่น แตกสาวอยู่หลังเวที เอา บ่แม่นบ่ เอา เราเป็น ไม่ เราเป็นผู้ชาย เราเป็นผู้หญิง มันก็อย่าออกไปเรื่อยๆ หลาย หัวหน้าได้ให้เกียรติเขาได้บัก เอาบ่ บาดนี้ กูอยากเห็นหัวหน้า เจ้าอยากเห็นบ่ เออ เจ้าก็เอิ้นเราออกมาโลด ถ้าเจ้าอยากเห็นน่ะ นี่ แม่น เปิดโตเลย เอากระเจกูเปิดโตให้กูยืน แม่น ทะเบิ่งเอา เจ้าเว้าได้บ่ เจ้าเว้าเป็นบ่ล่ะ บาดที่โตตะกี้กูเป็นโฆษกเก่าเด้อ โฆษกอยู่วงใด หลาย เอาสักหนึ่งวงเบิ่ง เอา กูสิเปิดโตหัวหน้า บรรดาแฟนๆ ท่านผู้ชมที่ อุ้ย เดี๋ยว เดี๋ยว หยัง เสียงผู้ใดเมื่อกี้นี่ เสียง เสียงนักดนตรีบ่ เสียงกูนี่ล่ะ โอ้ย มันคือเป็นตาย้านเด้อวะทีนี้ เสียงกูแต่กี้กูเคยเป็นโฆษก โอ้ย สิแตกสาวก็บ่แตกสาวเนาะ ภาคที่ มันคือสิหลายอย่างเด้อวะทีนี้ เอาให้กูรับบทหลายอย่างปะ โอ้ หมอลำคณะนี้มีฮอดหางเคียง หางเคียงก็บ่แม่นธรรมดาเด้ นี่ล่ะ หางเคียงมีฮอดขน ผู้ชาย ว่าแล้ว ผู้ชายคณะนี้ทำไมถึงขนเยอะจัง เจ้ามั่นใจติ อุ้ย อลังการยิ่งใหญ่ อลังการผลงาน เจ้าก็ลองไปถามเบิ่ง ผู้ชายหรือผู้หญิงเนี่ย มันมีผู้ชายบ่ล่ะเนี่ย เจ้าก็ลองไปถามเบิ่งเอิ้น คนพาเป็นเนี่ยอยู่ตรงไหน เจ้าว่า เจ้าลองไปถามเบิ่ง กูย้านแต่มันเป็นกระเทยน่ะนะ เออ ผู้ใดเป็นกระเทย เจ้าลองไปถามเบิ่ง บักหล่า ถามเบิ่งแม่นกระเทยบ่นั่น ให้เอื้อยถามเนี่ย แม่นบักหล่าเป็นกระเทย ผู้ชายเป็นกระเทยบ่ล่ะ สิถามจะกระดอกอันนี้ให้ฟ้าว บ่ถือขวานก็ดีแล้วเจ้า ไปแต่แม่จ้อย ไปแต่แม่จ้อย นั่นล่ะ แม่เหล่ามันนั่นล่ะ จากนี้นำพาบรรดาแฟนๆ สัมผัสกับศิลปินหนุ่มผู้สร้างสรรค์งานการแสดง หัวหน้าบอยวัฒนา จากทีมงานอีสานวัฒนาศิลาศิลป์ เสียงปรบมือดังๆ ต้อนรับหัวหน้าพี่น้อง ปัดนั่นล่ะ ไปไสเดี๋ยวนี้ อยู่นี่ละ จากวันที่รอมากับเวลาที่ทุกๆ ท่านรอคอยครับ หัวหน้าหนุ่มผู้สร้างสรรค์งานการแสดง บอยวัฒนา อีสานวัฒนาศิลาศิลป์จากศรีสะเกษ มีความสุขกับทุกๆ ท่านครับ คำสั้นๆ ที่ความยาวมันบ่ถึงนาที อาจทำลายหลายล้านนาที สิ่งดีๆ ที่เฮาร่วมก่อ ใจเย็นไว้สา เว้าหยังออกมา ฮู้โตบ่นอ เรื่องมื้อนี้อ้ายสิบ่คือต่อ แค่อยากขอให้เห็นแก่ฮักเฮา เก็บเอาไว้ก่อน คำว่าลาก่อน เสื่องไว้สาก่อน คนดีของอ้าย แต่กี้แต่ก่อนฮักกันส่ำใด อยากให้ลองตรองดูจักคราว เก็บเอาไว้ก่อน คำว่าลาก่อน เสื่องไว้สาก่อน อย่าด่วนอย่าฟ้าว บ่ต้องปากันฮักกันคือเก่า ให้เป็นคือเก่า อ้ายขอให้เจ้ากลับคำสาลา คำสั้นๆ ที่ความหมายมันรุนแรงเกินไป มันสะเทือนฮอดหัวใจอ้าย หยุดเอาไว้เซาเว้าเด้อลา อยู่กันมาดน ต้องมีสักหนที่มีปัญหา ผิดใจกันเพราะเรื่องธรรมดา อย่าถือสาให้มันเป็นเรื่องราว เก็บเอาไว้ก่อน คำว่าลาก่อน เสื่องไว้สาก่อน อย่าด่วนอย่าฟ้าว แต่ก่อนฮักกันคือเก่า ต้องดูจักคราว เก็บเอาไว้ก่อน คำว่าลาก่อน เสื่องไว้สาก่อน อย่าด่วนอย่าฟ้าว บ่ต้องปากันฮักกันคือเก่า ให้เป็นคือเก่า อ้ายขอให้เจ้ากลับคำสาลา กับสวัสดีพ่อแม่พี่น้องบ้านเสียวสู่ผู้สู่คนกันแล้วกันนะครับ ขอบคุณหลายๆ กันแล้วกันเด้อ ที่มาเป็นเกียรติมาให้กำลังใจทีมงานอีสานวัฒนาในมื้อนี้ครับ จากศรีสะเกษคือถิ่นฐานบ้านเกิดภูมิลำเนา และนี่คือหัวหน้าหนุ่มผู้สร้างสรรค์งานการแสดงครับ คำสั้นๆ ที่ความหมายมันรุนแรงเกินไป มันสะเทือนฮอดหัวใจอ้าย หยุดเอาไว้เซาเว้าเด้อล่ะ อยู่กันมาดนต้องมีสักคนที่มีปัญหา ผิดใจกันเพราะเรื่องธรรมดา อย่าถือสาให้มันเป็นเรื่องราว เก็บเอาไว้ก่อน คำว่าลาก่อน เสื่องไว้สาก่อนคนดีของอ้าย แต่กี้แต่ก่อนฮักกันส่ำใด อยากให้ลองตรองดูจักคราว เก็บเอาไว้ก่อน คำว่าลาก่อน เสื่องไว้สาก่อน อย่าด่วนอย่าฟ้าว บ่ต้องปากันฮักกันคือเก่า ให้เป็นคือเก่า อ้ายขอให้เจ้ากลับคำสา อันแม่นได้ผู้เดียวติครับ ขอบพระคุณมากมายนะคะสำหรับ เจ้าคือหวานแท้จ้าแม่ สวดๆ เป็นกำลังแรงใจผู้นำทีมงานดังๆ จักบาทพี่น้อง ออกมา